హాయ్ ఫ్రెండ్స్, గుడ్ ఈవినింగ్. వెల్కమ్ బ్యాక్ టు స్వర్ణ ఛానల్. ఏంటి అంబ్రెల్లా పట్టుకుంది అనుకున్నారా అండి? మా దగ్గర అయితే ఫుల్ రెయిన్ పడుతుంది. నేను పైకి వచ్చాను వీడియో తీద్దామని అంబ్రెల్లా పట్టుకొని. చల్లగా ఉంది, పైన బాగా వర్షం చూడండి ఎలా పడుతుంది. ఫుల్ రెయిన్. మా దానిమ్మ చెట్టు ఫుల్ పండ్లు అయ్యాయి. ఫుల్ రెయిన్ పడుతుంది. ఇలా చల్లగా వర్షం పడుతున్నప్పుడు వేడి వేడి బజ్జీలు వేసుకుంటాను. ఇప్పుడు మీ దగ్గర కూడా ఎంతమంది దగ్గర వర్షం పడుతుందో చెప్పండి. బాయ్ ఫ్రెండ్స్.